శ్రీశైల మల్లికార్జున స్వామి సుప్రభాతం భాగం 2. నమః శివాభ్యాం నవయౌవనాభ్యాం పరస్పరాశ్లిష్ట వపుర్ధరాభ్యాం నాగేంద్ర కన్యా ఉషకేతనాభ్యాం నమో నమః శంకర పార్వతీభ్యాం నమః శివాభ్యాం వృషవాహనాభ్యాం విరించి విచిత్రంద్ర సుపూజితాభ్యాం విభూతి పాటీర విలేపనాభ్యాం నమో నమః శంకర పార్వతీభ్యాం. అనఘం జనకం జగతాం ప్రథమం వరదం కరశూలధరం సులభం కరుణాంబునిధిం కలుపాశహరం ప్రణమామి మహేశ్వర మేకమహం అమలం కమలోద్భవగీతగుణం శమదం సమదాసురనాశకరం రమణీయ రుచిం కమనీయతనం నమః సాంబ శివం నతపాపహరం. శివం శంకరం బంధురం సుందరేశం నటేశం గణేశం గిరీశం మహేశం దినేశేందునేత్రం సుగాత్రం మృడానీపతిం శ్రీగిరీశం హృదా భావయామి. భృంగీఛా నటనోత్కటః కరిమదగ్రాహి స్ఫురనాథ ఆహ్లాదో నాదయుతో మహాసితువః పుం పంచేషు నాచ అదృతః సత్పక్షః సుమనోవనేషు పునఃసాక్షాన్ మదీయే మనోరాజీవే భ్రమరాదిపో విహారతాం శ్రీశైలవాసీ విభుం. సోమోత్తం సహ సురపరిషదాం ఏష జీవాతురీసః ప్రాసచేత్త పదిగజుషాం పుల్లమల్లీ నికాసః ధ్యేయో దేవః ప్రకటితవధూ రూపవామాత్మభాగః శ్రీశైలాగ్రే కలిత వసరీత్ విశ్వరక్షా ధురీణః ఏణం పాణౌ శిరసి తరుణోల్లాసమేణాంకఖండం పార్శ్వే వామే వపుషి తరుణీం దృక్షుకారుణ్యలీలాం భూతిం పాలే స్మితమపి ముఖే గాంగమంభం కపర్ధే బిభ్రతి ప్రేమణ భువనమఖిలం శ్రీగిరీశస్య పాయాత్. శ్రీశైలే స్వర్ణశృంగే మణిగణరుచితే కల్పవృక్షాణి సీతే పీతే సౌవర్ణరత్నస్ఫురిత నవగృహే దివ్యపీఠే శుభార్హే అసీన స్మోమచూడ సకరుణ నయనః సాంగన మేరవక్తః శంభుశ్రీ భామరీసః ప్రకటిత విభో దేవతా సౌరభౌమః. యా యోగి బృందారకాశ్చ
మంద హృదయాంబుజరాజహంసీ మందస్మిత స్తుతముఖీ మధుకైటబహినీ విఘ్నాంధకార పటభేద పటీయసీ సామూర్తిః కరోతు కుతుకం భ్రమరాంబికాయాః. కస్తూరీ తిలకాంచితేందు విలసత్రోద్భాసి పాలస్తీలేం కర్పూర ద్రవ మిశ్రచూర్ణ కపూర మోదల్ల స్ఫటికాం లోలాపాంగతరంగితై అతి కృపాసారైర్న తానందినీం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. రాజన్ మత్తమరాళ మందగమనాం రాజీవ ప్రత్యేక్షణాం రాజీవ ప్రభావాది దేవమకుటై రాజత్పదాం భోరుహాం రాజీవాయత పత్రమండిత కుచాం రాజాధిరాజేశ్వరీ శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. శ్రీనాథాదృత పాలిత త్రిభువనాం శ్రీచక్ర సంచారిణీ గానా సక్తమనోజ్ఞ యౌవనలసత్ గంధర్వ కన్యావృత దీనానాం అతివేల భాగ్యజననీం దివ్యాంబరాలం కృతాం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. ఉభౌ దర్శీ కుంభౌ మణికనక సంభావిత గుణౌ దధాధన పాణిభ్యాం అమృతరస మృష్టాన్న కలితో కళాభ్యాం కళ్యాణీ కలిత సదన శ్రీగిరిశిరస్య సౌ భ్రామయః అంబా రచయతు మదిష్టార్థ విభవం మదిష్టార్థ విభవం. ఇది శ్రీ మల్లికార్జున స్తోత్రం